네, 오늘 오전 강릉 난곡동 일대에서 지금 산불이 났는데 굉장히 큰 불이 난 것 같습니다. 그리고 바람이 제일 지금 걱정인 것 같은데요. 바람이 굉장히 거세게 불고 있어서 지금 불이 계속 번지고 있다고 하는데요. 자, 뉴스웨이 라이브 산불 특보로 오늘 좀 산불 소식을 먼저 점검을 해드리도록 하겠습니다. 채널A의 사회 2부 김단비 기자, 백승주 열린사이버대학교 소방방재학과 교수 두 분과 살펴보겠습니다. 자, 먼저 김단비 기자, 아까 연 기자 우리가 전화 연결해서 좀 들어봤습니다만 오늘 오전에 산불이 발생한 게 8시 20분쯤인가요? 예, 맞습니다. 오전 8시 20분경 산불이 시작됐다는 신고가 접수됐는데요. 불은 강원 강릉시 운정동 일대 야산에서 시작됐습니다. 신고가 접수된 건 8시 24분경인데 이제 불은 8시 22분경 시작된 것으로 보여지고요. 강풍에 나무가 쓰러졌고 이 나무가 전신주를 덮치면서 불씨가 생긴 것으로 보입니다. 이 불씨가 현재 말씀하신 것처럼 강풍이 불고 있는 상황인데요. 초속 30m의 강풍을 타고 산으로 옮겨 붙은 것으로 보여집니다. 예. 자, 이제 혹시 저희가 그 CCTV가 준비되는 대로 좀 바로 좀 보여주세요. 그러니까 화재 현장 부근에 지금 이 시각 현재의 CCTV 모습입니다. 현재 이 시각 현재입니다. 이게 어디죠? 네, 운정동 일대 이제 전신주로 보여지는데요. 지금 운정동 일대 전신주에 불이 옮겨 붙는 모습이 현재 CCTV 영상에 잡히지는 않은 것 같습니다만 현재 이 인근 일대에서 불이 시작된 것으로 보여집니다. 이 시각 남대천대교군요. 예, 남대천대교. 그래서 지금 시청자 여러분들 저 나무 흔들리는 거를 한번 봐주시고요. 지금 바람이 굉장히 거셉니다. 이게 제일 큰 걱정이고. 뭐 나무 막 흔들리고 CCTV도 좀 약간 흔들흔들하는 게 보이실 겁니다. 현장에 지금 화재 현장 인근에 저렇게 바람이 거세게 불고 있다는 것이고 또 다른 CCTV가 등장을 할 텐데 한번 좀 보여주시는데요. 자, 이게요, 교수님. 지금 한번 볼까요? 바람이 말이죠. 초속 뭐 최대 순간 풍속이 한 30m 정도, 초속 아마 30m 얘기가 나오는데 이 정도 바람이면 이게 어느 정도라고 우리가 봐야 될까요? 그 초속 30m면 시속 100km가 넘는 겁니다. 그러니까 그 상태가 되면요. 태풍으로 해도 메모드급 태풍이 되는 거고 뭐 사람이 서 있기는커녕 되게 위험한 상태가 됩니다. 그리고 더군다나 산불에서 정확히 29m/s까지 기록이 됐는데 산불에서 그 정도면요. 이게 우리가 건물 사이에 빌딩 풍이라고 하는 것처럼 산과 산 사이를 불어서 몰리기 때문에 방향과 속도가 급변해서 돌풍이 생깁니다. 조금 전에 보였던 화면도 그 CCTV가 많이 흔들렸는데 지금도 이게 그 동해고속도로 강릉 IC를 비추고 있는 CCTV인데 CCTV가 온전하게 가만히 있는 게 아니고 계속 바람이 흔들리고 있습니다. 맞습니다. 그래서 지금 이번 화재가 긴박하고 좀 특이한 부분은 뭐냐면 지금 보이는 게 동해고속도로 그리고 그 옆에 7번 국도가 있는데 이게 우리가 지도상 동해안과 태백 산맥을 따라서 수직으로 이렇게 흐르고 있거든요. 근데 왼쪽과 오른쪽에서 지금 화재가 안 보이죠. 사실은 바로 붙어있는 인접한 화재는. 근데 멀리서 지금 그 강릉 시내 쪽에서 화재가 보이거든요. 그러니까 전에는 이 산기슭에서 난 화재가 내려부는 바람으로 양간지풍으로 내려불어서 이게 비화로 날아가서 피해 있던 지역에서 이 야산에서 지금 화재가 생기면서 저 지금 도심지 한복판입니다. 지금 사실은. 지금 저 나무 흔들리는 것도 그렇지만요. 저 앞에 가로등 한번 보세요. 가로등. 가로등이 뭐 그냥 휘청돼요. 지금 앞에 가로등이 휘청되고 있습니다. 바람에. 순간 최대 풍속 한 20-30m의 지금 강풍이 불고 있다고 하는데요. 혹시 화재 현장의 영상이 있으면 좀 한번 좀 보여주시고요. 근데 교수님, 이게 전신주가 아까 우리 김 기자가 설명해 줬습니다만 전신주가 쓰러지면서 이게 화재로 연결이 됐다. 이런 경우도 흔히 있는 경우입니까? 어떻습니까? 흔하지가 않고요. 충분히 있는 일이라고 할 수도 있지만 항상 아쉬운 부분은 그겁니다. 지금 그 강릉 지역에 특히 봄철에 눈을 녹이고 고온건조한 강풍이 분다는 거는 대한민국 국민분들 누구나 아실 겁니다. 그래서 지금 저 지역의 상황은 우리가 살고 있는 서쪽의 도시 상황하고 틀린 부분이거든요. 근데 당연히 바람이 불면 나무가 넘어질 수 있고 전기줄을 건드릴 수 있겠죠. 근데 그런 부분에서 도심지의 야산에 있는 전신주와 나무 관리가 조금 더 치밀했어야 되지 않나. 다른 도시와는 다르지 않았어야 됐나. 아쉬움이 있습니다.
자, 저희가 오늘 이제 산불이 굉장히 크게 번지고 있으면서 이제 좀 갑작스럽게 특보로 진행을 해드리고 있는데요. 그래서 저희가 화재 현장 인근, 그러니까 경포호 일대에서 횟집을 운영하고 계시는 분을 좀 급히 섭외를 했습니다. 박철수 선생님이신데 경포호 일대에서 횟집을 운영하고 있는 박철수님을 연결해서 지금 이 박철수님은 육안으로 지금 화재가 어떻게 막 지금 번지고 있는지 이게 다 지금 보이신답니다. 현장에서 한번 연결해서 살펴보도록 하겠습니다. 나와 계신지요? 네네. 예. 그 지금 현재 그럼 그 계신 곳은 뭐 건물 밖입니까? 아닙니까? 어디에 계시는지요? 지금 밖에 나와 있습니다. 밖에 나와 계시는군요. 네, 그 화재 현장을 보고 있습니다. 예. 지금 혹시 뭐 건물 뭐 옥상이나 이런 데 계신 건가요? 아니면? 네, 지붕의 그 5층 옥상에서 지금 화재를 보고 있습니다. 네. 그럼 5층에서 지금 화재가 어떻게 번지고 있는지가 대략 육안으로 지금 보이시는 상황이라고 제가 전해 들었는데 그렇습니까? 네네. 현재는 어떤 상황인지요? 그 경포 호수를 원형으로 보면은 호수의 북쪽에 있는 그 호수가변에 경포대 정자가 위치하고 있고요. 거기 옆에 바로 그 참소리박물관이 위치하고 있는데 예. 참소리박물관 건물 뒤쪽까지 불이 번져서 예. 멀리서 보기는 거기서 이렇게 폭발음까지 들리고 연기에 이렇게 감싸져 있고 그 건물 뒤에 한 1km 뒷골짜기에서 산불이 발생된 것 같습니다. 예. 그래서 거기서부터 이제 바다 쪽으로 바람이 부니까 옆으로 번진다는 것보다는 불길이 바다 쪽으로 급속히 이렇게 그 번지고 있습니다. 지금 쪽으로. 혹시 선생님 이 TV를 지금 옥상에 계시니까 TV는 참 못 보고 계시겠군요. 지금 이제 저희는 네네. 화재 영상이 방송에 나오고 있는데 불길이 네네. 정말 무서운데요. 네네. 지금 선생님께서는 이제 옥상에 계신다고 하셨고, 네. 이제 바람이 굉장히 거센가요? 어떻습니까? 체감하시기에. 불편할 정도입니다. 서 있기가 불편하고 조금만 중심을 잃으면 뭐 몇 발자국 이렇게 움직여갈 정도로 바람이 강합니다. 가만히 서 계시기가 조금 벅찰 정도로 바람이 세다 이런 말씀이신데 예. 이게 지금 걱정이 민가나 이런 우리 사람들이 거주하고 있는 주택 쪽으로 이 화재가 번질 이게 지금 굉장히 걱정인데 현재 그런 어떤 상황인가요? 그럴 가능성도 있습니까? 그러니까 경포대 정자의 뒷골짜기 쪽으로는 그 민가들이 많이 있는데 예. 그중에 산불과 접근돼 있는 민가들은 지금 많이 탔고요. 뭐 정소가 된 건물도 있고 우리가 이제 보통 시골에 지어져 있는 민가들이 우선적으로 불이 많이 붙었고요. 예. 기존 뭐 그 콘크리트 건물들은 뭐 안에서 폭발음이 들린다든가 이런 상태로 돼 있습니다. 그러니까 어떻습니까? 지금 뭐 소방관 분들도 현장에서 화재 진압을 위해서 굉장히 노력을 하고 있을 것 같은데 화재가 조금씩 잡혀가고 있는 것 같습니까? 아니면 여전히 어떤 이 사람의 힘으로 할 수 있는 것 이상으로 이 불길이 번지는 속도가 더 빠른 것 같습니까? 어떠신 것 같으세요? 지금의 상황은 그 주민들이 그냥 대피하는 정도이지 화재를 진압할 수 있는 그 조건은 안 되는 것 같습니다. 바람이 워낙 세게 불어서 일단 주민들이 다 대피를 했고요. 예. 뭐 소방차 접근할 일은 아니고 헬기는 전혀 뜨지를 못하고 있는 상황인 것 같습니다. 바람 때문에 지금 헬기가 뜨지를 못하고 있답니다. 그렇게 될 것 같습니다. 예. 그러면 지금 주민들께서는 어디 좀 대피소나 이런 데로 지금 대피해 계신 건가요? 그러니까 그 경포의 호수를 중심으로 봤을 때 호수의 북쪽 골짜기에서 화재가 있었으니까 예. 호수 반대편 남쪽으로 그쪽으로 이제 뭐 차량 이동할 거는 이동하고 또 마치 뭐 대략 그 차로 미처 운행을 못 하시는 분들은 차까지 전소되는 걸로 있는데 예. 지금은 저희도 한 1km까지는 접근이 가능한데 연기가 워낙 많이 나오니까 멀리서 보는 것이 그 건물의 자세한 내용까지는 촬영이 불가능하네요. 예. 네. 연기가 굉장히 심한가 보죠? 연기가 그래도 바람이 없는 것보다 바람이 바다 쪽으로 일방으로 부니까 예. 빨리 그 연기가 바다 쪽으로 쓸려가는 거에 어떤 그 효과는 있지만은 그래도 그 주변 일대가 한 3-4km 정도의 폭으로 연기가 자욱히 바다 쪽으로 날아가고 있습니다. 그렇군요.
자, 알겠습니다. 우리 박철수 지금 선생님을 연결해서 살펴보고 있는데 저희가 잠시 후에 다시 한번 좀 전화를 연결해서 상황을 좀 여쭙겠습니다. 좀 힘드시겠지만 잠시 후에 다시 한번 좀 상황을 좀 말씀을 해주시면 좋을 것 같아요. 일단 전화는 일단 이 전화는 여기서 끊겠습니다. 감사합니다. 네네. 예.